I never got it, why'd you have to go? I guess this world's too slow for you. I think there's beauty in the gray, the cold, but you just want the gold. And there's no way I can beat it, cause I got no chance when it comes to her. 지긋지긋한 비 진짜 콧물 나고 재채기 나고 열 나는 것 같아. 감기 걸렸죠? 네. 여러분 안녕하세요. 홍대장이에요. 오늘은 10월 9일입니다. Today it's my birthday. It's my birthday. 오늘 1번 코스를 걸으려고 나왔어요. 어저께 근처에서 차박 하루 하고 그리고 지금 이쪽 걷는데 저는 여기 1번 코스 공식 안내소가 있어서 거기가 시작점인 줄 알았거든요. 근데 알고 보니까 여기는 그냥 진짜 단순하게 안내소고 시작점은 저 밑에 종류소에 있대요. 근데 시작 도장이 있어서 여기서부터 시작을 합니다. 여러분들은 여기로 오지 마세요. 지금 조금 비가 와서 우비를 썼어요. 이제 진짜 출발합니다. 시작! 1번 코스는 굉장히 쉽지 않은 코스예요. 산을 2번이나 올라가요. 초반에는 조금 약간 힘들고 걸치기 해변 쪽 갈 때는 어려운 코스가 아니래요. 안내소 직원분이 그러셨어요. 그래서 지금 힘들다는 얘기예요. 산 때문에. 지금 비가 꽤 많이 오고 있어요. 좀 그친다는 말도 있는데 일단 가봐야지 알 것 같아. 지난번에 영상에서 아유 힘들어. 지난번에 영상에서 비 오는 날에도 올레길 가보고 싶다고 그렇게 말했던 것 같은데 힘들어. 1번 코스 너무 힘들어요. 진짜 시작부터 완전 산이야 산. 아 심호. 네, 열심히 가보겠습니다. 소랑 말이랑 풀어놨나봐요. 만나면 너무 무서울 것 같은데. 동물은 좋아하는데 그래도 막상 그 큰 아이들을 만나면 무서울 것 같아요. 근데 비 와서 없겠지? 이 빗방울 보이세요? 우두구둑 소리 들리시려나? 지금 카메라를 못 켜서 핸드폰으로 찍고 있거든요. 비가 그쳐야 카메라를 꺼낼 수 있을 것 같아요. 여기 올라오니까 그 성산 일출봉 뷰가 딱 보이는데 비가 와서 흐릿흐릿해요. 안 보이는 게 조금 아쉽다. 날씨 좋은 날 왔으면 여긴 더 좋았을 것 같아요. 제주 조랑말 간세래요. 게으름뱅이. I am 성간세. 아니 왜 제가 올라길만 오면 바람이 왜 이러는 거죠? 저번엔 바람, 오늘은 이 바람. 난리 났어요. 지금 비줄기가 다 굵어졌어요. 비가 더 많이 오고 있어. 아니 지금 촬영을 하기가 힘들 정도로 비가 거세지고 있어요. 빗방울은 그렇게 안 두꺼운 것 같은데 비가 많이 오네. 오늘 그친다고 했는데 감기에 걸리지 않을까. 1번 코스는 진짜 여기는 너무 위험할 것 같아요. 여기는 여자 혼자 하시지 마시고 꼭 친구랑 같이 하면 좋을 것 같아요. 무덤도 있어요. 누구신지 모르시겠지만 평안하십시오. 1번 코스 좀 무섭다. 1번 코스는 전에 한번 그런 무서운 일도 있었으니까 여긴 절대 혼자 가지 말자요. 친구랑 꼭 가자요. 위험하다요. 비가 많이 와. 비가 많이 와. 많이. 여기는 마치 like 정글 징글 같아. 진짜 무서워. 동물 튀어나오고 사람 튀어나오고. 오늘 후다닥 가야겠어. 엄청난 음지야. 지금 감기 걸린 건 아니고 알레르기 비염 때문에 코가 엄청 훌쩍거렸어. 징글. 이번 코스 진짜 무섭다. 얼른 지나가고 싶다.
지금 여기는 아로름인데 처음에 조금 무서웠거든요. 엄청 라이트 정글 같아가지고. 근데 지금 여기 오니까 너무 예뻐요. 비가 오는데도 뷰가 환상입니다. 예쁘죠? 여기는 강추 1번 입구. 하늘 보세요. 아주 비가 그칠 생각이 없어 보이죠? 제가 걸어온 길이 이거 좀 자전거 올라해봐야겠는데? 내가 지금 보이세요? 비가 지금 진짜 엄청 많이 와요. 점점 비가 많이 와. 비가 끝일 줄 알았는데 비가 끝이지 않고 계속 점점 비가 많이 와서 지금 나무 밑에서 비 좀 피하고 있어요. 비 엄청 많이 와. 그래도 비를 맞아보는 게 얼마만인지 조금 신나긴 신나요. 우비 있으니까. 지금 여기 아로름에서 내려와서 당연히 길이 한 개밖에 없다고 생각해서 그 길로 내려오고 있었는데 여기 리본 있네? 리본이 갑자기 없어졌어요. 오름 내려와서부터 리본이 없어. 내려오는 입구에는 저기 리본이 있거든요? 리본이? 근데 없어. 그래서 지금 리본을 찾고 있습니다. 리본이 꼬라지가 이래서 안 보였어. 신발 다 젖었어요. 리본이 이렇게 정석적으로 팔락팔락하게 달려있어야 되는데 비랑 바람 때문에 전봇대에 쫙 붙어 있었던 거예요. 그래서 리본을 못 찾았어. 그러다가 깨달았지. 아, 리본이 저기 붙어 있구나. 다행이에요. 많이 안 돌아가서. 성날 뻔했어. 리본 많이 안 붙여진 줄 알고. 원래 게 되게 친절하다고 생각했었는데. 일본 코스에 무덤 진짜 많다. 이렇게 무덤이 많아? 비가 그칠 기미가 안 보입니다. 계속 우중충한 하늘이에요. 감기 걸릴 것 같아 진짜 이러다가. 옷을 따뜻하게 입고 왔으니 망정이지만 신발은 다 버렸어요. 신발 빨아야겠어. 열심히 가보겠습니다. 지금 일단은 빗방울이 조금 잦아들었어요. 살짝? 조금? 하지만 많이 오고 있어. 이것 봐요. 여기 1번 코스는 계속 산길? 막 이런 길이라서 중간에 가게가 없다고 아까 선생님께서 말씀하셨어요. 그래서 중간에 이렇게 화장실이 있답니다. 화장실을 잘 이용하세요. 이제 진짜 비가 그쳐갑니다. 정말 이제 거의 안 와요. 아니 정말 얇아졌어? 비가 그치니까 좋다요. 근데 아까 비 맞을 때도 재밌었어. 비가 막 많이 오니까 기분이가 좋았어요. 이렇게 우비를 쓰고 있는데 여기 머리통에서 비 오는 게 느껴져. 우두둑 우두둑 우두둑. 그게 재밌었어. 지금 이제 첫 번째 숲길 산길을 끝내고 지금 찻길로 가고 있어요. 여기는 사람이 가는 길이 없어서 찻길로 열심히 걸어가고 있습니다. 오늘 날씨가 안 좋고 비가 와서 그런지 올레길을 걷는 분도 안 계세요. 아니면 너무 일찍 시작해서 그런가? 제가 한 8시쯤부터 시작을 했거든요. 그리고 막 비 와서 애플워치 5단에 집어넣고 있으니까 시계도 꺼졌어. 지금 얼마나 걸었는지 잘 몰라요. 여기 1번 코스는 시흥리 정류장에서 광치기 해변까지 15.1km입니다. 그리고 난이도는 홈페이지상 15.1km고요. 그리고 처음 시작부터 말미오름이랑 알오름 이렇게 2개의 오름을 가는데 2개라고 생각이 안 들 정도로 훅훅 지나가요. 근데 조금 힘들긴 함. 어쨌든 오름을 2개를 갑니다. 지금 이제 진짜로 비가 그친 게 여기 보이세요? 구름이가 이제 가고 있어. 이 어둠의 구름이. 아마 아까 전에 여기를 이렇게 올라갔다 온 것 같아요. 이렇게
말미오름, 아로름. 지금 여기 종달리 지나가고 있어요. 비가 완전히 그쳐서 우비도 벗었어요. 여기 종달리 엄청 예뻐요. 벽화를 엄청 예쁘게 칠해놔가지고 진짜 종달리 짱 이쁨. 감에 새들이 감을 따먹고 있어. 초록이스 너무 귀엽다. 눈깔이 튀어나올 것 같네. 제발요, 쟤. 눈알이 엄청 신기하게 생겼네. 드디어 그토록 먹어보고 싶던 카이마. 분위기 진짜 좋다. 공회당. 내가 이렇게 그지같이 입고 와서 민망할 정도로. 지금 거의 절반 정도 다시 비가 오고 있어요. 커피를 한 잔 마시면서 앉아있었더니 너무 추워져가지고 다시 움직여보고 있어요. 너무 춥다. 좋은 날에는 올레길 하지 마세요. 종달리 쪽에서 비가 조금 오는 것 같다니 진짜 비가 그치니까 바람이 엄청 불고 있어. 아까 비염이었던 게 이제 감기로 될 것 같아요. 진짜 감기 오면 너무 추워요. 스탬프를 찍었습니다. 여기 모카휴게소라고 준치랑 막 이런 거 파는 엄청 유명한 편의점? 그런 게 있습니다. 한번 여기서 먹고 가볼게요. 춥지만 맥주를 포기 못하겠어. 여기 인스타 맞지? 아무래도 진짜 감기에 걸릴 것 같아요. 무지하게 춥고. 지금 저쪽에서 비가 또 오고 있어요. 먹구름이가 내 쪽으로 오고 있어. 그래서 부지런히 걸어가야 돼. 비 오기 전에. 방금 거기 준치 엄청 유명한 인스타 맛집에서 준치랑 추워 죽겠는데 또 맥주 마셔가지고 더 추워요. 맥주는 큰 실수였어. 얼른 빨리 목욕탕 가야겠어요. 목욕탕 가서 뜨뜻한 물에 몸 담그고 있어야지. 여기 길 처음에 그 오른 부분 그 부분만 좀 약간 산길이고 그 부분 지나면 계속 바다 옆길로 가가지고 꽤 갈만한 것 같아요. 근데 그 부분은 진짜 무서워. 그래서 일길은 진짜 혼자 오면 안 돼요. 여자분들 특히. 무덤도 진짜 많고 그 오른쪽에. 그러니까 친구랑 같이 오세요.
다시 비가 오고 있습니다. 지긋지긋한 비 진짜. 콧물이 자꾸 나서 코 풀었더니 코피가 바로 나버렸어. 그래도 비 오는 날에 해서 재밌어요. 진짜 비를 이렇게 맞아보겠어. 여러분, 저 진짜 감기 걸린 것 같아요. 진짜 지금 너무 얼굴 빨개진 거 보이죠? 열나는 것 같아. 안 돼. 소리. 얘 죽을 것 같은데? 나 살려줄게. 그치. 살아, 꼭 죽지 말고. 그래서 지금 얼굴 완전 개빨개지고 너무 추워요. 아니 이제 안 추운데 콧물 나고 재채기 나고 열 나는 것 같아. 감기 걸렸죠? 여러분, 지금 이제 여기는 성산항입니다. 우도로 가는 그 항구 아시죠? 그 성산항이에요. 지금 계속 감기 기운인지 감기인지 모르겠지만 올랐다 내렸다 올랐다 내렸다 하고 있어요. 그래서 뭔가 이게 열이 막 눈이랑 얼굴로 가는 느낌? 코는 완전 맹맹하죠. 코감기는 확실히 걸린 것 같아. 그래서 지금 여기 성산항 가고 있고 1번 코스의 끝이 광치개변이에요. 그래서 진짜 얼마 안 남았거든요. 광치개변까지 또 휘팅해서 갈게요. 여러분들은 절대 올레길 와서 감기 걸리지 마세요. 여러분, 드디어 다 왔습니다. 진짜 이 최악의 컨디션을 이끌고 왔어. 장하다. 장해. 성모모장. 빨리 가서 자고 싶어. 1코스의 종점 도전까지 찍을게요. 여기 1코스는 홈페이지상 중급 코스인데 체감도 중급 정도 되는 것 같아요. 원래 이렇게 힘든데도 무리라고 생각이 들지는 않았었거든요. 이렇게 1코스를 마무리 해봅니다. 광치기 해봐. 코피가 또 나고 있어. 코피 나. 내 코. 도착. 이렇게 1번 코스도 완성했습니다. 코피 또 나.